హాయ్ ఫ్రెండ్స్, నా ఛానల్ని మీరు ఫస్ట్ టైం చూసినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈరోజు టాపిక్ వచ్చేసి మా బాబు ప్రీవియస్ వీడియోలో ఇప్పి నూడిల్స్ చేశాడు. ఈరోజు మళ్ళీ చికెన్ రెడీ చేస్తానని అంటున్నాడు. దాంతోనే తను ప్రీవియస్ వీడియోలో మాట్లాడలేదు, ఇప్పుడు మాట్లాడమని చాలామంది సజెషన్స్ చేశారు. అందుకని తను మాట్లాడుకుంటూ రెసిపీ రెడీ చేస్తాడంట. చూద్దాం ఫ్రెండ్స్. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై మామ్ ఛానల్. ఇప్పుడు రెసిపీ చికెన్ ఫ్రై చేస్తున్నాను. దానికి ముందుగా మా మమ్మీ చికెన్ అంతా క్లీన్ చేసి పెట్టింది. ఇది ఎంత ఉందండి మెజర్మెంట్ బాబు? హాఫ్ కేజీ చికెన్ తీసుకున్నాడు. నీట్గా నేనే కడిగి పెట్టాను. ఇది ఏమేమి చేస్తాడో చూద్దాం. ఒక స్పూన్ పసుపు అండి, ఒక స్పూన్ జింజర్ గార్లిక్ పేస్ట్, 2 స్పూన్ల సాల్ట్, 2 స్పూన్ల పెరుగు, 2 స్పూన్ల కారం, 1 స్పూన్ సోయా సాస్, 1 స్పూన్ రెడ్ చిల్లీ సాస్, ఇదంతా మంచిగా కలిసేటట్టు కలుపుకోవాలి. కలుపుకొని ఏం చేయాలి? 1 అవర్ వరకు అలాగే పెట్టుకోవాలి. ఇలా మ్యారినేట్ చేసుకున్నది 1 అవర్ వరకు అలాగే పెట్టుకోవాలండి. చూసారా ఫ్రెండ్స్, ఇవన్నీ మనం పసుపు, ఉప్పు, కారం, పెరుగు, సోయా సాస్, రెడ్ చిల్లీ సాస్ ఇవన్నీ వేసుకొని ఒక 1 అవర్ వరకు ఇట్లా కలుపుకొని మ్యారినేట్ చేసి పెట్టుకోవాలి. ఒక 1 అవర్ వరకు. 1 అవర్ మ్యాష్ అయినాక తీసుకోవాలి. ఆఫ్టర్ 1 అవర్ మ్యాష్ చేసి పెట్టుకున్నావా? ఆఫ్టర్ 1 అవర్ తర్వాత మ్యాష్ చేసుకుంటే ఈ విధంగా అయ్యింది. స్టవ్ వెలిగించి ప్యాన్ పెట్టాను, హీట్ అయ్యింది. ఆయిల్ పోసుకోవాలి. 2 స్పూన్స్ ఆయిల్, ఆయిల్ హీట్ అయినాక ఆనియన్స్ వేసుకోవాలి. రెండు పచ్చిమిర్చీలు ఈ సైజ్ కట్ చేసుకోవాలి. ఇంకా అబ్బో, పుదీనా వేసుకోవాలి. ఇదంతా మంచిగా కలుపుకోవాలి. బ్రౌన్ కలర్ వచ్చే వరకు కలుపుకోవాలి. ఆనియన్స్ ఇక్కడ చూడు. ఇంకేముంది, కొద్దిసేపు క్యాప్ పెట్టుకోవచ్చా అండి? అంతలోపు ఏం చేస్తావు మరి? గరం మసాలా రెడీ చేసుకుందాం. గరం మసాలాలో ఏం రెడీ చేస్తున్నావు? ధనియాలు, సాజీరా, చెక్క, లవంగ, ఇలాచి, మిరియాలు ఇవన్నీ జార్లోకి వేసుకోవాలి. వేసుకొని ఏం చేయాలి? మిక్సీ పట్టాలి. పౌడర్ లాగానా, వాటర్ లాగానా? పౌడర్ లాగా. ఏంటిది అది? గరం మసాలా రెడీ అయిందా? అయ్యింది.
ఇలా ఉంది గరం మసాలా. ఎలా ఎలా ఇలా నా ఎంబడండి బాగానే నేర్చుకుంటున్నావు వంటలన్నీ. ఇప్పుడేం చేయాలి? ఏం చేయాలి? మూత తీసి ఎత్తుకోవాలి. ఆనియన్స్ ఫ్రై అయినాయా? ఆయన ఇప్పుడు ఏం చేయాలి? మనం మ్యాష్ చేసుకున్న చికెన్ని ఇందులో వేసేసేయాలి. నేను పట్టుకోవచ్చా? పట్టుకో. అదంతా ఏం చేయాలి? కలుపుకోవాలి. ఇక్కడ కెమెరా చూసి చెప్పు. కలుపుకోవాలి. ఇదంతా మంచిగా కలిపి 10 minutes వరకు క్యాప్ పెట్టుకుంటే మంచిగా బాయిల్ అవుతుంది. ఏంటిది? చికెన్. సిమ్ ఫ్లేమ్ పెట్టాలా హై ఫ్లేమ్ పెట్టుకోవాలా స్టవ్? సిమ్ ఫ్లేమ్ పెట్టాను. ఏం చేసి? మూత తీసి కలపాలనా? మూత తీసి కలపాలి. ఇక్కడ చూడు. ఆఫ్టర్ గరం మసాలా వేసుకోవాలి. తినగలుగుతామా మేము? తింటావు. ఇక్కడ చూసి మాట్లాడు. ప్రీవియస్ వీడియోలో మాట్లాడలేదని అంటున్నారు. ఎప్పుడన్నా మాట్లాడు కొంచెం. ఇంట్లో వితౌట్ కెమెరా అయితే మస్తు మాట్లాడతాడు. ఆన్ కెమెరాలో ఏం మాట్లాడలేకపోతున్నాడు. ఇక్కడ చూడు చిన్నడా, మంచిగా కలుపు. ఏం కర్రీ అది? చికెన్ ఫ్రై లెగ్ పీస్. నిన్నే తింటా. కలపాలా ఒకసారి? నేను కలుపు. నేర్చుకోండి. మసాలా వేసినాక మూత పెట్టుకోవాలి. ఎన్ని మినిట్స్? 10 minutes. సిమ్ ఫ్లేమ్. మూత తీసి చికెన్ కలుపుకోవాలి. చికెన్ అయిపోయింది. స్టవ్ ఆఫ్ చేసుకోవాలి. టేస్టీ లుక్ అయితే మంచిగా వస్తుంది. టేస్ట్ ఎట్లా ఉంటుందో ఇంకా. సర్వ్ చేసుకోవాలి. చికెన్ అయిపోయింది ఫ్రెండ్స్. చూద్దాం లుక్. వావ్. చెప్పు ఏమని చెప్పాలనుకుంటే. ఏం లేదు. మీకు కానీ ఈ వీడియో కనుక నచ్చినట్టయితే మా వీడియోని మీరు లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, అలాగే కామెంట్ కూడా చేయండి. బాయ్ ఫ్రెండ్స్. బాయ్. ఎమ్మి టేస్టీ చికెన్ రెసిపీ రెడీ అయిపోయింది. బాబు చేసింది. మీకు కానీ ఈ వీడియో కానీ నచ్చినట్టయితే నా ఛానల్ మీరు సబ్స్క్రైబ్ చేయండి.